নাম কইছে কিতা কিতা? গেরান বাড়াইছে রে। এলাচর গুঁড়া। এগুলা প্যাকেটও একটা আছে। এটা 1 নম্বর আপনার। এটা তো বাস্তব সরাসরি, এটা ঠিক আছে। এটার মজারটা। লাইভো গেছেন কিনা আপনি? আম্মা তো হকলতাত খালি বাবা দিলাও কিতা লাগি বুঝলাম না। তোমায় না করছি, মুরব্বির সামনে মাতবায় না। সারাটা বেজাল লাগাইরায় তুমি সারা দিন ধরি। ও কমেন্ট কিতা করে ভাই সাহেব, নৌকা? ভাই, একটা পান খাবাউকা, খাবাইবা নি? জি, কিরকম খাইতা পারো ভাই সাহেব? পান তো খাইতাও, পানর দোকান দেখতা করি বহুত দিন থাকি। মানষে খালি ফোন দিরা, এর লাগি আজকে এক চান্সে পাইলাম। জি অয়। আমরা বিশ্বনাথর ঐতিহ্যবাহী মুত্তির বাজার আছি, নাই না কিতা? জি অয়, জি অয়। ইখানো পান ব্যবসা অয় কিতা, ইতা লাইন বান্ধিয়া পান খাইন। সিলেটর ঐতিহ্য আছে পানর, সুপারির। তো এগু দেখিয়া বুঝরা, ও দেউকা লাইনে চলের। ও দেউকা, ইখানো পানর মজা আছে, পানর যে গেরান, গেরান হুনলেও উতাল পাতাল অই যায় মন পান খাইবার লাগি। মন বড় অই যারা যায়। পান খাইন না, এরাও মনে খাইয়া যাইন। জি অয়, জি অয়, জি অয়। আচ্ছা। অখন আপনে কিরকম খাইবা বড় ভাই সাহেব? আমাদের পান কই? ও আল্লাহ, এমডি সুমন ভাই, পান তো আসলে দিমু কই থাকি, ও বেটারে কউক্কা, বেটায় বালা এখন থেকে দিবানি বানাইয়া নাকি, তা তো চুন খাইরা ভাই। তেরানি। ইয়া, আমার লন্ডনর ভাই সাহেব অকল তো পাগল অইযিরা পান দেখিয়া। আচ্ছা, এগু কি জাত বিড়ি? মাই, ইগু স্বপ্নপুরি জর্দা, দেখো। ইগু খাইলে খালি টাটা পড়বো, আর কুন্তা নাই। চকুর জুতি কমবো, এরপরে হার্টও জঙ্গার ধরবো, টিনো জ্বালা জঙ্গার ধরে। ও বলা, ও খাউকা স্বপ্নপুরি জর্দা। ও তো ভাই, কিলা খাইরা, খাওয়া ভাই। ও দেখো। ঠিক আছে। আচ্ছা, আচ্ছা, বড় ভাই সাহেব, আপনার পানটা কিরকম? আমারে আর খাওয়াইও না, মাইনষে আসলে আমারেও মারবা, কইবা বিষ খাইরা নি ভাই, আপনে অ্যাডভাইস কররা। তাইন খাইন না। আচ্ছা, এই যে এই পানর মাঝে, আচ্ছা, ওই যে অতটা দিলা, জি অয়। ওই যে বোতল তো সারা ওইটা পানর মাল। জি অয়, 1 নম্বরে মোমো, বাবা জর্দা, এর বাদে স্বপ্নপুরি, এর বাদে রতন, এর বাদে মুতি, এরপরে ভাই এটা, এটা, আপনি এটা মিনিট, এটা মিনিট। ডিলার। না, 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 মুতি কোনটা? মুতি আমরা তো জর্দা। বাচ্চায় মুতি দিছে, জি, জি, জি। মাঝে। এগুলো তো বুঝার একটা বিষয় আছে, অনেকে তো কইতে পারে। এটা কিতা? এটা হইলো মুতি জর্দা। জর্দা, তো লাগাইয়া কইও, জি। মুতি কইলে তো ভাই বুঝা যায় ঢং করা। জি, মুতি এক রুমান জর্দা। আচ্ছা, ভাই, সকল মুতি এটা, এটা না, এটা হইলো জর্দা। জি, এর বাদে বাউয়া, এনা পাতা, ডিলার, হ্যাঁ। এর বাদে এলাচি, কুন্ডু, 32, ভ্যারাইটিস আপনার আইটেমটা। ও তো আরক বেড়া লাগাইলা। ভ্যারাইটিস কি, আসলে কিতা? ভ্যারাইটিস তো আমরা ফার্স্ট ভাই রেস্টুরেন্টে গেলে কই ভ্যারাইটিস আনিলাও। জি, জর্দা ভ্যারাইটিস আপনার। ও আচ্ছা, আচ্ছা। পানর সাথে। কই ওরে বা, জর্দা ভ্যারাইটিস। জি। আচ্ছা, ভাই সাহেব, দেখো, জর্দা ভ্যারাইটিস। ওটা কিতা, ওটা, ওটা? এটা গাঞ্জা সাদা আপনার। ও। জি, সাদা নি? জি, সাদা। আমি আর বলা গাঞ্জার কথা না কিন্তু। যাই হোক, এটা হলো সাদা। জি, অয়। দেখরা নি? কত সুন্দর সাদা। হয়, হয়, হয়। আচ্ছা, এগু কিতা তেল নি? জি না, এগু হইলো কি দাঁতর ব্যথার ওষুধ না কিতা? জি না। তে? এগু হইলো সেন্ট, মিষ্টি। আচ্ছা, ও একটা জিনিস আরেকটা বুঝতাম আমি। জি। ও যে কইলা এগু আপনার, জি। আল্লাহর দোয়াই করি কইরাম, যদি এগু আমি না মাতিয়া লইয়া যাই, তে আপনে গল্লাও লইবা, দৌড়াইয়া মারবা। আর এখন রুশে কই দিলা এগু আপনার, এগু আমার হইলো কিলা, এখন তো বুঝতাম হইব। আসুন না, এখন তো আমারে বুঝাইয়া কউকা ভাই। না, আমি কিনি আনছি, আচ্ছা, আপনারা কউকা চাই, এগু আমার নি? জি না, জি না। তে তাইন যে কইলা আপনার, ভুল করছইন নি? ভুল করছইন, ভুল করছইন। তে দেখা যায় আমরা মাতর মাঝে অনেক সময় বেড়াছেড়া লাগি যায়। আচ্ছা, এগু আমার না, এগু আপনার, এগু কিতা কইলা? এটা তো স্বাভাবিক। সেন্ট, সেন্ট আগে মিষ্টি পানর। ও, বুঝছি। আহ, বড় স্বাদ লাগের। খুব মজা। ও সেন্টে নি? জি অয়। এগু বোতল কত? 220 টাকা। নাম কিতা এটার? নাম হইলো গিয়া অন্য লেখা আছে আপনার ইংলিশে। ও, তুমি আবার কইলা আমার। আমি আরো বড় বিপদে পড়ছি ভাই সাহেব অকল। মাইন্ড করইন না, বাদে আপনারা কইবা, পানর দোকানে কি মনে আমার। বাদে ফ্রি খাওয়া তাই বাইন না জানি। ভাই সাহেব অকল, এগু আমার নি দোকান? আচ্ছা, এগু আমার না, বিশ্বাস রাখইন জানু। আমার ভাই সাহেব এখান কইবার সময় কইন আপনার। বুঝছইন নি? তো এগু আমার কিতা এগু? লেখা আছে নি? জি অয়। না বা, এগু তো ইংলিশে লেখা নি। এম না কিতা? মাই গো, বড় কঠিন মনোগ্রাম এটা। ইসমাইল লেখা থাকে। যাই হোক, এটা আর কিছু থাকে না উপরে? জি না, এই কাগজটা ফালাইছি আপনার। কাগজ থাকে নি? ও, আপনার কও তুমি। আমি বুঝলাম না। যাই হোক, আমরা মজা কররাম, এটা অসুবিধার কিচ্ছু নাই, আমরা ফান কররাম, যেহেতু আমরা ভিডিও সবসময় বানাইলে একটু ফান করি। আর এখানো ফান অনেকে খাইরা। ও দেখো, আমরা আরক সিঙ্গাররে পাইলাম। কিতা ফান খাইছইন নি আপনে? হ্যাঁ, কিলা খাইছইন দেখি একটু দেখাইন যাই। আমরার কারি আমিরুদ্দিন সাবর শিষ্য কয় নি ইটারে? না, সাগরিদ কয়। সাগরিদ শিষ্য এবং ভালা একজন গায়ক। আর এখনো বেলা বাজাইয়া গাওয়ার মতো যে শিল্পী, এখন তো পাওয়া যায় না বেলা বাজাইয়া। ও সাইডে চেহারাটা কম দেখা যায়, অনেকে চিনবা তোমারে। আমরার কারি আমিরুদ্দিন সাবর যে সিঙ্গার, আমরা যেটা কইছিলাম যে বেলা বাজাইয়া গান গাওয়ার মতো ক্ষমতা যে রাখইন, আমরার বিশ্বনাথর উত্তর মাতাত বাড়ি, খানগঞ্জ পড়ছইন না মুসেদর? মুসেদর, হেইন লাগে কারি আমিরুদ্দিন, আইন কারি আনা লাগাইতা পারছইন না আমিরুদ্দিন। তো আপনার গানর জীবন কিলা চলের? আচ্ছা, একটা বিষয়, তুমি তো আমার মিত্তা, যেহেতু আমার নাম আমির হোসেন সাগর, আর তুমি অইলা কি আমিরুদ্দিন। ফান খাইলে আসলে গলার রস বাড়ে নি, গান গাওয়া যায় নি বালা? হ্যাঁ? ও ঘুমালে খাওয়া পড়ে, কিন্তু গান গলাটা ক্লিয়ার হয় নি না, আরো সমস্যা হয়? এমনে যে খাও যে এইটা, বেশিরভাগ শিল্পীনে দেখছি ফান খায়, এটা কিতা? আমরা দেখছি হুজুর অকলেও ফান খাইন বেশি বেশি, হুজুর অকলেও বাটার থাকে ফান বেশি। এখন আপনার গানর প্রোগ্রাম কিলা চলের? বালা চলের নি? মাশাআল্লাহ, আমরা তো চাই আরো বালা চলতো ইনশাআল্লাহ। তো ইনো কিতা লাই ফান খাওয়াত নি? না বা, মিছা মাতছো, তুমি আগে দেখছি ফান খাইছো। আচ্ছা, ইখানো ফানর ভান্ডারর নাম কিতা বা? দিলওয়ার হোসেন পান ভান্ডার, বাংলাদেশ বাউল কল্যাণ ফেডারেশন দৈনিক পত্রিকা বাউলের কণ্ঠ সদস্য আপনারা। আচ্ছা, আচ্ছা, দিলওয়ার পান ভান্ডার। ও, আন্তর্জাতিক মন্দিরা মাস্টার আবার পান ভান্ডার। ও, আন্তর্জাতিক মন্দিরা মাস্টার না, মন্দিরার উস্তাদ। আসলে দিলওয়ার গানও খুব ভালা গাইন। আমরা আসলে সম্পর্ক থাকার কারণে এখানে ভিডিও তৈরি করি লিছি, না করলাম না, বুঝছেন নি? খুব মজার মানুষ, সঙ্গীত মনা মানুষ তো আসলে মন একটা ভালা থাকে, আনন্দ সব ফুর্তি সব সময় থাকে। আমরা আজকে আইলাম, অনেকেও অনেকদিন যাবত, গতকালকেও কিতা কমেন্ট করছইন না ফানর দোকান দেখাইবার লাগি না পরশু দিন, বেশ কিছু কমেন্ট হইছে ফানর দোকান দেখাইবার লাগি, আজকে এক চান্সে দেখাইলাম। আশা করি আপনারা হয়তো ভালা লাগবো। আর দিলওয়ার ফান ভান্ডার ইটা একটু খবরের মাঝে, দিলওয়ার ফান ভান্ডার হইল কি, ঐতিহ্যবাহী মুফতির বাজার, বিশ্বনাথর মুফতির বাজার বা মুফতির বাজার। ইটারে লেখায় পড়ায় মুফতি আর এমনি মুফতির বাজার কইন। তো দেখাইলাম, এনে দেখরা আসলে কতটা আইটেম, আমি অলরেডি নামও কওয়াত গেলে বেটা আর বেড়া লাগাইবা আপনার আপনার কইয়া। এর লাগি বেশি সেখানে যাইরাম না। বাজারর খাদার লাগি কিচ্ছু করা যায়নি। ওইলো ফান পরাগ। ও, ফান পরাগ। বাজারর খাদা, এটা তো আমরা একটা ভিডিও বানাইয়া দিছিলাম আমরার চ্যানেলও। এটা তো উপজেলা চেয়ারম্যান সাবর লগে তো মাথা তো হইছিল, কিন্তু এখন পর্যন্ত কোনো কিছু হইছে না নি, মাপ টাপ নিছে না নি? হ্যাঁ, বাজারর অবস্থা খারাপ হইলে ফান তো ভালাউ চলে, অসুবিধা কিতা? ফান খাওরা যারা আছে, এরা ঘুম থাকি উঠিয়া বইব ফান খাইতো করি। না কিতা? হ্যাঁ? মাইনষে কষ্ট করি টেকা রুজি করি, এসব টেকা হারাইলে ঘুমো বইবা না নি? তো ওলা ফান খাওরা যারা, এরা ঘুম না খাইয়া ঘুমাইলে ঘুমো বিব্বানি করে, বিব্বানি ধরে। কত সুন্দর গুয়া তারারে দেখাও, গুয়াও। আপনার নি দোকান ইটা? আপনার তো কাস্টমার নাই দেখি, আর হিনো কাস্টমারে ভরা। কাস্টমার তো হিনো। এবার মুখও মনে হয় মজা আছে না, চেহারা, চেহারা সুন্দর করি। আল্লাহ জানে কিলা আইছে। হ্যাঁ? আমার তো মনে হয় চেহারা সুন্দর। আছে, আমরা দুই দোকান ও দেখো চাই, এগু কি জাত সুপারি? ওটা সুপারি। এগু কি জাত? থাইল্যান্ডি। থাইল্যান্ডি সিঙ্গাপুরি নি? মাশাআল্লাহ, খুব সুন্দর সুপারি। আমি তো খাই না, কিন্তু ইচ্ছা করে হলটি খাইতাম এক লগে। জানি, সুন্দর গুয়া। খাওয়া বাদ দিলাইছি, একদিন খালি গুয়া খাইয়া বিন খাইলিছিলাম এর লাগি। কিলা চলের আপনার ব্যবসা? বাজারখান ভাইসাব, এক জোড়া তাও। বাজারখান তো ভাইসাব ভিডিও দিছিলাম এটা বানাইয়া, এখন এই তো যে অবস্থা দেখি আর এখান বাজার তো বুঝা যার না। মানুষ ইগু বুঝা যার এবার ড্রেন মনে হয়। Drain, drain, drain. ময়লার ড্রেন আছে না একটা, ময়লার ড্রেন লাগান লাগে। দিন নাই যায় না ওইসব মানুষ। ও, ইনশাআল্লাহ, যারা সংশ্লিষ্ট আছেন দেখবানে, দেখিয়া ব্যবস্থা গ্রহণ করবা ইনশাআল্লাহ। আমরার তো উপজেলা চেয়ারম্যান সাব বর্তমান লন্ডন আছেন, আপনারার বিশ্বনাথর। জি, আছে। তো আপনারা দেখিলাম আমরা মুফতির বাজার থাকি একটা ফানর দোকান, ফান দেখাইলাম আপনারারে। আশা করি আপনারার ভালা লাগবো, কারণ ফান হইল কি সিলেটবাসীর একটা ঐতিহ্য ফান সুপারি। না নি বা? এবং লন্ডনি ভাইসাব অকলে খুব মজা করি ফান খাইন, এবার লাগামেদি কিতা রস বাইয়া পড়ে অনেকে দেখছি, সবে নায় অনেকে। এটা বাংলাদেশেও আছে, এরা হইল কি আসলে অরিজিনাল ফান কফি। তবে ইয়াং যারা এরার নায়, বয়স অইয়া হারলে, বুঝছো নি? বাটা লগে থাকে। তো আজকে দেখাইলাম দিলওয়ার ফান ভান্ডার। আসলে সত্য কথা তো সব আমরা অনেক মজা করছি, ভুল ভ্রান্তি অইলে ক্ষমা করবা, কিন্তু ফানর যে স্বাদটা ইখানো আইলে বালা স্বাদ পাইবা। আইটেম মনে হয় 132টা অইবো, আনুমানিক করিয়ার। দেখউক্কা, সবটিন দি যদি ফান বানাইয়া দেইন তে কত নেইন একটা? আমি বেশি নেই না, আপনার 5 টেকা নেই, এখন একটু পান সস্তা আছে বিধায় আমি 5 টেকা। হকলতা দি বানাইয়া দিলে নি? জি, ভ্যারাইটিস জর্দা দিয়া। 5 টেকা, কাস্টমার বাড়াইবার লাগি মনে হয় কম দিলে। কাস্টমার বাড়াইবার লাগি। আচ্ছা, আচ্ছা। আর এমনে কত ফানর দাম বাড়লে? এমনে মেলাত গেলে আপনার বা পানর দাম বাড়লে আমরা 10 টেকা, 7 টেকা এইরকম রাখি। আপনে উরুসো গেলে কত করি লইন? উরুসো গেলে আমি বারিশাত তো উরুসো গেলে কুনুখানো একটু সস্তা থাকে পান, আমি 5 টেকা করি রাখি আপনার। 5 টেকা করি লইন। জি। তো যাই হোক, দিলদার ফান ভান্ডার আসলে সব জাগাত মিলে, ইটা খালি মুন্সি বাজার যে আছে ইলা কিচ্ছু নাই। আমরা দেখছি জিঞ্জুশা উরুসো দিলদার ফান ভান্ডার আছে, আর কেউ থাকউক্কা না থাকউক। শাহজালাল মাজারো দিলদার ফান ভান্ডার আছে। আশা করি সিলেটর বিভিন্ন মাজার আউলিয়ার ভক্ত মানুষ দিলদার, এর লাগি মাজারও মিলায়। তার উদ্দেশ্য অইলো ব্যবসা অইলো আমার মাজারটাও দেখলাম, ওটাও তো না নি? আর মন্দিরা কেমন চলে? দুরুম দারুম। মন্দিরা চলে রে, আল্লাহর রহমতে। বালা একজন মন্দিরা বাদকে, আগে কইছিলাম আপনারা যে সঙ্গীত মনা মানুষ, গান ভক্ত মানুষ। ঠিক আছে, আপনারা দোয়া করবা, দেখাইলাম প্রায় 11, 11.5 মিনিট। আমরা তো যেখানেও যাই ওখানেও বাগা মেলাইলাই সুযোগ পাইলে। হ্যাঁ। তো তুমি কষ্ট পাইছো নি মনো মাঝে? জি না, বড় ভাই। তুমি যদি কও, "ভাই, আমারে তো তুমি ফাটাইলিলায়, দেশে বিদেশে খালি মাইনষে ফোন দেইন", বাদে যদি কও, বুলে, "ও বেটা কিতা করলো?" জি না, আপনারে ধন্যবাদ জানাই, আমরা সিলেট ইত্যাদির পক্ষ থেকে। আমরা নাম পরিবর্তন করিলিছি এগুলো অলরেডি। আমরা হানিফ সংকেতর লগে একটা ঝামেলা আছিল, এটা আমরা অলরেডি যেভাবে হোক একটা আপোষর মাধ্যমে বইয়া আমরা সিলেট ম্যাগাজিন টিভি দিলাইছি এটা। সুবহানাল্লাহ, ঠিক আছে। আমরা তো সিলেটি সবসময় মন রঙ্গিলা, আমরা মহৎ মনর উদ্যোগ দেখাইছি। আমরা এই বিষয়টা হয়তো জানইন না, আমরা লাইভর মাধ্যমে এটা জো করছি। গত 28 তারিখ আমরা হাইকোর্টর মন্ত্রণালয় আমরা জো আছিল, তারার লগে বওয়া অইছে। এখন থাকি আপনারা আর ইত্যাদি দেখতা না, এখন থাকি দেখবা সিলেটের ম্যাগাজিন টিভি। ঠিক আছে? চাচা, বাড়ি কুনানো? তবলপুর। ইয়া মালিক, তুমি তো আমার গাঁওর কুটুম বেটা দেখি। তবলপুর তো আমার এক হকল কুটুম আমার। ও, ওকে। ও, তখন কিতা করতাম? তো আমরা তবলপুর যাইতাম না, যাইতাম কি অন্তা কি বাড়ি ভাই? আচ্ছা রে, বসো না, তে আর দোয়া করবা ইনশাল্লাহ। ইনশাল্লাহ। আচ্ছা, বালা থাকো, আর কুনতা কইতায় নি? জি না, বড় ভাই, আপনার প্রতি আসসালামু আলাইকুম, আর আমরার লাগি দোয়া করবা আপনার। আমার প্রতি দেওয়ায় আমি খুশি নায়, কারণ আমার যে ভক্তবৃন্দ অকল আজকে এই চ্যানেলটারে জনপ্রিয় করছে, তারারে তুমি কইলে আমি খুশি, আমারে পাইলায়, আর নাইলে আমারেও পাইতায় নায়। তারার প্রতি কুনতা কও? যারাও দেখরা লাইভ আপনার, আমার পক্ষ তনে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম। আমার প্রিয় ভক্তবৃন্দ যারা আছইন দেশ বিদেশ প্রবাস ও লন্ডন, বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকল খুব বেশি দেখইন। আমরা সব সময় হাটে ঘাটে মাঠে সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সব ধরনের তথ্যভিত্তিক নিউজ নিয়েও আমরা আপনার লগে আছি, আগামীতেও থাকমু ইনশাআল্লাহ। আমরা চ্যানেলের নাম পরিবর্তন করছি, কিচ্ছু আয় যায় না, তবে আমরা লাইভও কইছি যে কোন কারণে বা কিভাবে কোন ঘটনা ঘটছিল। আশা করি মনো কষ্ট নিতা নায়, আপনারা অবশ্যই সিলেটের ম্যাগাজিন টিভির লগে আপনারা থাকবা। আমরা আছি, আমরা সব সময় আপনারারে এই ধরনের সুন্দর সুন্দর গ্রাম, গঞ্জ, শহর, আপনারা দেখছইন যে দিনও আমরা কামাল বাজার থাকি একদম মিরপুর পর্যন্ত একটা ভিডিও দিছি আপনারারে। এর আগে আমরা দিছি সিলেট টুকো বাজার থাকি বড়ইকান্দি পর্যন্ত একটা ভিডিও এবং লামাজরাই পয়েন্টর একটা ভিডিও আমরা দিছি। এভাবে প্রতিদিনও প্রতি উপজেলা, প্রতি জেলা, প্রতি শহরে সিলেট বিভাগ ঘুরে ঘুরে এবং ঢাকা শহর থাকি আমরা বিভিন্ন ভিডিও বিভিন্ন জেলা থাকি দিরাম। আশা করি আগামীতে আরও বেশি দিব। এবং সিলেটর ঐতিহ্যবাহী বিশ্বনাথ, বিশ্বনাথর ঐতিহ্যবাহী মুফতির বাজার, আমরা হকলে মুফতির বাজার কই। মুফতির বাজারর বেহাল দশা গত কিছুদিন আগে আমরা একটা ভিডিও দিছিলাম এই চ্যানেলো বানাইয়া। হয়তো কতটুকু সংশ্লিষ্ট দায়িত্বশীলেরা দেখছইন জানি না, তবে আজকে এই ছোট্ট পরিসরর ছোট্ট ভিডিও থাকি আমরা আজকেও দাবি জানাইরাম এই বাজারটার বেহাল দশা। আপনারা সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, একটু সুনজর দিলে হয়তো বাজারটা সুন্দর অইযিবো এবং আপনারার সুনামও বজায় থাকবো এই অঞ্চলো। এই অঞ্চলো যেহেতু অনেকদিন যাবৎ বাংলাদেশ সরকার আওয়ামী লীগর নেতৃত্বে দেশ চলের, এই সরকারর কোনো উন্নয়ন হয়তো বাজারো লাগছে না। এটা দুর্ভাগ্যবশত কেন লাগলো না বুঝলাম না। তবে আমরা চাই বাংলাদেশ সরকার, বর্তমান উন্নয়ন বান্ধব সরকার, প্রত্যেকটি বাজারে গলিতে অলিতে, বিশেষ করি বাজারগুলাত খুবই উন্নয়ন অর, বুঝছইন নি? একই বাজারো মুফতি বাজার অর না, এটা দুঃখজনক। তো আমরা চাই সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, অথচ এলাকার যদি কেউ না উদ্যোগ নেইন, তাহলে বিভাগীয় পর্যায়ে যারা আছইন তারাও কমপক্ষে একটু লাড়া মারবা আইয়া। আশা করি বাজারটা অইযিতো হকলর দাবি। আমরা, বালা থাকউক্কা সব, সুস্থ থাকউক্কা। ফান দেখাইলাম আমরা, দেখি কমেন্টগুলা তো লুকাই গেছিল দেখি। মনসুর আলী লেখছইন, আপনারা সবার কাছে আমার সালাম। ওয়ালাইকুম সালাম। আচ্ছা, শুনলাম তো মাসুম খান, কানাইঘাট থাকি কিছু জানাইলে আর কিছু হইতো, ভালা হইতো। আমরা কানাইঘাট গেছলাম অনেক আগে, আবার যাইমু, আমরা আপনারারে কইছি কানাইঘাট দেখাইমু। আচ্ছা, আচ্ছা, এরপরে লেখছইন সাইফুল ইসলাম, ভাই, আপনারে পান খাবাইছইন নি তাইন? তাইন পান খাবাইতা কিতা, তাইন খালি আপনার আপনার হকলতাউ কইরা, আমারে খাবাইতা না খাবাইতা হকলতাউ আমারে দিলাইরা। কিন্তু পান খাবাইবার কথা কইছইন না দিলবারে, আমার ছোট ভাই। তবে যাই হোক, সাইফুল ভাই শালিটিকর থাকি দেখিয়া, thank you ভাই। আর শালিটিকর তো আমরা দেখাইছিলাম আপনারারে। সাইফুল ভাই গোয়াইনঘাট দেখাইবা, অবশ্যই আমরা গোয়াইনঘাটও যাইমু। এমডি সুমন, পান খাওয়াও, গানের দরকার নাই। অউ ঠিক আছে, মজা করি পান খাও, গান কিওর? পান অইলে গান লাগে না। আমি কইছি না, পান না খাইলে পান খাওরা মানষর ঘুমো বিবনি উঠি যায়। উঠে নিলা। আখতা ঘুমো ফাল মারি উঠে, বাবা পান কইরে। কয় না নি বা? চাচা, খাইননি পান? তে সাক্ষী দিলা গিলা ওটা, তে তুমি বুঝবা কিতা রে বাবা? ছাড়ি দিছো? ও, ছাড়ি দিছো? আচ্ছা, আচ্ছা, না, আমি আর কই না বুঝিয়া আমার লাখান খালি চিল্লাও। আমার দিলওয়ারে না। বাজার কমিটির মেম্বার সাহেব, বাজারটা উন্নত করার লাগি। মেম্বার সাহেব, আপনে ভালা আছইন নি? আপনে ভালা আছইন নি? আচ্ছা, আপনারে তো অনেকে দেখরাতে, অনেকে চিনইন না পারে। হয়। শরীর গতর ভালা আছে তো? আল্লাহ একমাত্র রাখছইন। আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ। বাজার উন্নত অইবো ইনশাআল্লাহ, না কিতা? হয়। প্রক্রিয়া আছে নি আপনার? আছে, আছে, ইটা কোন কথা বলো? প্রক্রিয়া চালাউক্কা, দ্রুত করউক্কা। সরকার তো বহুত দিন থাকলো, আওয়ামী লীগ সরকারর তো বহুত উন্নয়ন অইছে, আপনারার অয় না কেনে? ইনশাআল্লাহ অইবো। আপনারা একটু কষ্ট করউক্কা, কষ্ট করলে সংশ্লিষ্ট যারা আছইন তারার লগে যোগাযোগ না করলে পাইতা নায়। ইনশাআল্লাহ অইবো। ঠিক, ঠিক নি বা? ঠিক, কিন্তু কেনে দুঃখ আমরার ইকানো যে মুক্তির বাজার অয় না। ইকানো নাই উন্নত, আমরা ইনো কর্মকর্তা নাই। হ্যাঁ। এর বাদে আমরা ইনো কোনো মানুষ দরকার নাই, গার্জেন নাই। এই অবস্থা হইছে। উদ্যোগ নাই, কম। সারা দেশ জুড়ে আওয়ামী লীগ সরকারে কাম করছে। ওকে, ধন্যবাদ ভাই সকল, খুব মজা। এ ভাই খাও, আবার আরাও। আরাও রে বাবা, করি আরাও বাবা। দেও রে বাবা, একটা পান দূর আমার কইতা আছলা আপনে, আমি পান খাওয়া। সরকার হাসিনা বেটির দল করি। ও পর্যন্ত আমি তানোর নেতাকর্মী অকলরে ভোট দিরাম বা তানোর প্রতি আমি যতদিন বাঁচমু লক্ষ্য করমু। আর বাজারটার দিকে আমার দেশর নেত্রী যদি একটু তা লক্ষ্য করইন, 150-200টা দোকান, ইনশাআল্লাহ তানোর একটু আয় অইবো। আচ্ছা, আমরা চাই প্রধানমন্ত্রীর আয় আরো অইতো আর বাজারটা উন্নয়ন অইতো। আচ্ছা, ইটা কিতা? ইটা কি যাচ্ছে কি ইটা? ডার্বি। ডার্বি, ইটা সবথেকে দামি সিগারেট নি? দামি সিগারেট। কত দাম? 5 টাকা। তো ওরা 14 টাকাও আছে সিগারেটের দাম, আমি শুনলাম। না, আবার তুমি আমার ঠকতে পারতা না, এখান মনে করি না। তুমি মনে করছো আমি চিনি না, খাই না করি। হ্যাঁ? কিন্তু খাইলে কিতা হয়? খাইলে কিতা হয়? তে নিশা কি খাইলে? নিশাও আছে নি এর মাঝে? নিশা আছে। না খাইলে হয় না। এগু খাইলে, এই যে খাবারটা দেখি রে বা। এগু কিতা, ও দেখো যে। আর ও যে আতো মাঝে কিতা গলা টিপা মারি ধরছে কেনে? এটা তো, এটা দিছে আর কি। হ্যাঁ? ও দেখাইয়া দিছে যে খাইলেও যক্ষ্মা অইয়া মরবায়, আর কেউ গলা টিপা মারি ধরবো। মানে কেউ ধরা লাগতো না, যক্ষ্মায় ধরবো লাগাও মারি। এই তো ভাই। বুঝছো নি? হ্যাঁ? কে কে? আজকে পান খাওয়ার উলি দেখাইলি না আপনারে। আধা কেজি মামা। লবা। পান খাও, খাইয়া বলো। খাও। খাও ভাই, খাও। দেখি হারান কিলা মুখ হারান। আ, আ করে, আ করে। আ। গাঞ্জা, গাঞ্জা দিছো নি এবার? ইনু গাঞ্জার বাজার উঠলে। না, না। গাঞ্জা, এটা সাদা, সাদা। আয়, আয়। পানটা আপনে ধরিয়া তুলউক্কা। পানর আইটেমটা দেখউক্কা। দেখি পান। ওটা কত টাকা? ইটা 5 টাকা আপনার, আর জর্দা ভ্যারাইটি। সুপারি ইটা কোন দেশি? সুপারি অইলো গিয়া থাইল্যান্ডর সুপারি। কেনে থাইল্যান্ড থাকি আইলো কিলা ইটা? যে নাম থাইল্যান্ডি আর কি। ইয়া মালিক, গাছর লাগান খাই। ভাই অকল, পান খানা দেখলে খালি আসবা, দেখছো নি? ভাই সাহেব অকলে পান খাইন, যারা খাওরা এরাও বুঝবো কি মজা ইটার মাঝে। আমরা তো বুঝিয়ার না, আমরা তো মনে হয় ঘাস খাই না। ওইটা তো ভাই পান বিকিও এলাকার মানুষ আইন, কিন্তু আওয়ার বাদে মশার কামড়াইনে বাজারো আটুন মিয়া ফেক আর ইয়া মালিক, এখন তো মশার কামড়াইনে দোকানদারি করতাম পারি আমরা খবর পাইছি যে ডেঙ্গু মশা ঢাকা থাকি সিলেট রওনা দিছে ইতিমধ্যে। আইছে, আইছে, বাজারো আইছে নি? হ্যাঁ? মুক্তির বাজার আইছে, আইছে। ডেঙ্গু জ্বর অই গেছে নি কেউ? আল্লায় মাফ করুক। খুব বেশি মশা, আর আটুন মিয়া ফেক আপনার, আর তো বাদ দেখা যায় পড়া। ইয়া আল্লাহ, আল্লাহ হেফাজত করুক। আমরা আল্লাহর কাছে চাই, আল্লাহ আমরা বাঁচাইয়া রাখতা, কমপক্ষে ডেঙ্গু জ্বর থাকি বাঁচাইয়া রাখুক। ডেঙ্গু আইছে বাজারো, হ্যাঁ। খালি বাজারো, হ্যাঁ? বাজারোর যে আবর্জনা আছে, এই আবর্জনায় ডেঙ্গু মশা আইছে। যাই হোক, আল্লাহ হেফাজত করুক। আমরা ডেঙ্গু জ্বর কিন্তু খুব মারাত্মক জ্বর, আপনারা সব সেইভে থাকবা, কয়েল উয়েল জ্বালাইয়া রাখবা, কারণ ডেঙ্গু জ্বর যদি অই যায় তে খুব সমস্যা অর। আমরা চাই না আমরার মানুষ বিপদে পড়ুক। ভাই, এটা টান দেও, সুখ টান কোনটা রে ভাই? সুখ টান এটা দেও দেখি। উফ, আমরা তো সবসময় ন্যাচারাল দিই, আজকেও ন্যাচারাল ভিডিও দিলাম। অবশ্যই আপনারার ভালা লাগবো। প্রিয় ভিউয়ার্স সকল, অত সময় মাতছিলাম আমি আমির হোসেন সাগর, আবারও মাতাইমু। আমরার নতুন চ্যানেল যেটা আছে সাগর নিউজ, ই চ্যানেলর লাগি আপনারার লাগি স্পেশাল কিছু ভিডিও রাখছি, আপনারা সাবস্ক্রাইব করুক্কা, তাড়াতাড়ি বাড়াউক্কা, আমরা স্পেশাল ভিডিওগুলা আপনারারে দিলাইমু। আর অউ ভিডিওটা আপনারা সবে শেয়ার করবা, শেয়ার করলে অবশ্যই অবশ্যই আপনারা মজা পাইবা। আমরা বেশ মজা করলাম, আমরার ইনো যারা ভাই বন্ধু যারা আছইন, সবউ কিন্তু মজার মানুষ। মজার না অইলে কিন্তু অনেকে গল্লা লাঠি লইতা আমারে দৌড়াইবার লাগি। লইতা না নি? হ্যাঁ, কত কুয়ারি বেটা বা তুমি আইয়া চিল্লাও খালি। যাই হোক, আমরা মজার মানুষ, হকলউ আমরা মজার, এর লাগি ভালা নি বা? তুমি বড় রাগ করি চাইরায় রে আমার ভাই। রাগ করছো নি? যাই হোক, অনেকে মায়া করইন তো আমার, এর লাগি দেখরা। অসুবিধার কিচ্ছু নাই। আপনারার প্রিয় ভাই আমি, আমির হোসেন সাগর, আপনারাও আমার খুব প্রিয়। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আমরা একটা ঘর বানাইছি, ই ঘরো যারা আছইন সবউ আমরা ভাই ভাই, আর যারা উঠইন তারাও আমরার ভাই ভাই। তো রাখি দেই। ইখানো আপনারা পান খাইবা, বিশ্বনাথ কেউ আইলে বাদে 100 কম মারিয়া যাইবা। 200 টেকা গাড়ি ভাড়া দিয়াও দি মুফতির বাজার আইয়া পান এটা খাইয়া যাইন 5 টেকা দি, আমার মনে অয় সার্থক অইবো। এত গেরান পানর, বুঝতা পারতা নায়, লন্ডন থাকি যারা আইবা তারাও খাইয়া যাইবা। আমার দিলওয়ারর পান, খেয়াল করি রাখবা, ভিডিওটা সেভ করি রাখবা। এবং দিলওয়ার কিতা লন্ডন কিতা পান পাঠাইতা পারবায় নি? ইনশাআল্লাহ। পার্সেল করিয়া পাঠাইতা পারবায় নি? যাত্রীর সাথে দিতাম, আমার এক সপ্তাহ ডেট থাকবো, আমি যে পান দিমু। এগু কিতা ফরমালিন মারিয়া দিবায় নি? জি না। তাইলে? আমি কাগজর মাঝে পানটা বান্ধিয়া ভিজাইয়া পলিথিন ব্যাগর ভিতরে দিলাইলে পানটা থাকবো এক সপ্তাহ। এক সপ্তাহ থাকবো? জি। কবির হোসেনে লম্বা দিছইন, ভাই সাব নামাজ কায়েম করুন। হ্যাঁ, অবশ্যই নামাজ কায়েম করমু। এশার আজান তো বইছো না। হ্যাঁ? পান দিতে অইলে তুমার নম্বরটা কও। 01720527204। ইটা কবিতার লাখান কইলা, আস্তে আস্তে কও, আমরা বুঝতাম অইবো। 01720527204। আচ্ছা, যারা পান খাইন বা খাইন না বা পরামর্শ নিবা, পান খাইলে কিতা কিতা অইবো, শরীরো রোগ অইবো না অইতো নায়, বা পান নেওয়ার লাগিও আপনারা যোগাযোগ করতা পারইন দিলওয়ারর লগে। ইনশাআল্লাহ, 15 বছর ধরি পান বেচরাম, আল্লাহর রহমতে যেবা যারাও খাইরা, সবসময় আইয়া খাইরা, কুনু অসুবিধা অর না। নাজমিন মাহমুদ, হ্যালো ভাই, সালাম। ওয়ালাইকুম সালাম। জায়েদ হুসাইন ভাই, আমি জায়েদ, আপনার চ্যানেলের নিয়মিত দর্শক। Thank you. এবং আপনারা আগামীতেও থাকতা আমরা আশা কররাম। আপনারার প্রোগ্রামগুলা কিলা লাগে আপনারা সব সময় কমেন্ট করিয়া আপনারার মন্তব্য, আপনারার মতামত জানাইবা। আর একটু আগে যে লাইভটা করছি একটা মেয়ের ক্যান্সার থাকি বাঁচানির লাগি, আপনারা সাহায্য করবা আমরা আশা কররাম। আমরা ই ভিডিওটা দিছি লাইভো, আমরা আরও কিছু ভিডিও বানাইয়া দিমু, রেকর্ড করছি। আপনারা অবশ্যই ভিডিওটা দেখবা এবং শেয়ার করবা। আচ্ছা, বিধান লেখছইন, সাগর ভাই আমেরিকা সাথে আইবা। আচ্ছা, যাই হোক, তারপরে রকিব হোসেন লেখছইন, ভাই পান খাইলে হবে, হবে। আর নাজিমা মাহমুদ লেখছইন, ভাই আপনার সব প্রোগ্রাম দেখি আমি, খুব ভালো লাগে। Thank you. ভালো লাগার লাগি চেষ্টা করি, জানি না কতটুকু আপনার ভালা লাগাইতাম পাররাম। ওই যে আমার ছোট ভাই দিলওয়ার, তার হাসিটাও তো ভালা, না খারাপ কইছি? হ্যাঁ, এই যে হাসি অইলো গি মানুষর লক্ষ্মী, এটা আমরা জানি। এবং এ লক্ষ্মী মানুষ, যার কারণে আজকে এখানে কত মানুষ আইছইন দেখো। না, না। না, পুলিশে ধরবো। ঠিক আছে, ভেরি গুড। ও একজন মানুষ পাইলাম, ও একজন মানুষ পাইলাম। ঠিক আছে নানি? এই বুঝছো, বুঝছো বা? ও যে কইছিলাম, ও পাইলাম দৌড়া, বুঝছো নি? পাইছো নি বল? ভাইসাব অকল, অখন ডাকি দিমু, ভাইসাব আমারে ডর দেখাইলিছইন, আমি বুলে বাইরে ফটো তুলতাম না। যাই হোক, ভাইসাব গেছইন কিনি, ডর করে তো আমার। আচ্ছা, যাই হোক। ইয়া আল্লাহ, ই কিতা খাইরা রে ভাই? ইয়া, নাকেদি তো বার অয়নি। এ, খাইলাই মুখেদি, নাকেদি বার অই গেলা। না, আসলে চাচা, নাকেদি বার অই গেলা। নাকেদি কিলা বার? না, বা চাচা, তুমি অখন আমার লগে ঢং করিও না। তুমি মুরব্বি মানুষ, আমারে আপনে কউক্কা, নাকেদি কেনে বার অয় তুমার? কউক্কা। হ্যাঁ? ইগু যায় কিলা দে, বেটা খাইলা মুখেদি। আমরা তো মুখেদি খাইলে বারনির তো রাস্তা আছে, কিন্তু নাকেদি বার অয় কিলা? ভাই, কইতা পারবা নি? নাকেদি কিলা বার অয়? কিলা? নাকেদি তো আইবো তোমার। ও মুখে ছাড়লো ভাই। আমরা মুখেদি ভাত খাই, বাপ নাকেদি বার অয় নি? না, না, আমার, না, না। হ্যাঁ? ও, বুঝছি, ও যে ডনকার ধুমা উপরেদি জ্বালা যায়। ও, ডনকার ধুমা উপরেদি যায়। আচ্ছা, বুঝতে একটু কষ্ট অইছে। ভাই অকল, মজা করলাম, খুব বেশি মজা করছি, ভালা লাগছে। আপনারা ভালা থাকবা, সুস্থ থাকবা, আর পান খাইবা বেশি বেশি করি। পান খাইলে কিন্তু সুপারি কমাইয়া খাইবা। পান কিন্তু উপকারী শরীলর লাগি। ভালা পান যদি থাকে, এই যে পানটা যেটা, পান পাতা যেটা, এটা কিন্তু উপকারী, কিন্তু ওই যে কড়াগুলা কিন্তু উপকারী নায়। আবার ওটা কিন্তু আছে উপকারী। এটা কিতা কয়? এটা হইলো এলাচি। এলাচি। এবার খালি জিরা আর সুপারি কমাইয়া খাইবা, অবশ্যই কিছু উপকার অইতো পারে। কড়া খাইবা না, আর অগু খাইবা না, এগু খাইলে ভিতরে কাঁচা ধরিলিবো, এবং ওই যে চা খাইন, চার চিনিয়ে আর গিয়া পাথর অইযিবো, পেটো পাথর অইযিবো। এগুর নাম অইলো চুন। চুনে আর জয়, কিতা, চিনি এখানো করলে দেখো পাথর অইযায়। তো অগু পান, চা খাইয়া পান খাইলেও এখানো অইযায় গিয়া, মিক্স অইয়া পাথর অইযায়। এটা আমরার ফর্মুলা, ডাক্তারি ফর্মুলা না, কতটুকু আছে আমি জানি না। ঠিক আছে, ওকে, ভালা থাকউক্কা। আর আমরা নেই, আমরা যাইতাম বাক্কা দূর সিলট। মানে গোটা চা খাইন যদি না, আমার বড় ভাই এটা খুশি হইব। ভালা লাগছে নি? আলহামদুলিল্লাহ, খুশি তো। যাই হোক, অকল মনর মতো মানুষ পাইলাম। এখন চা খাউক্কা, আমরা দুইও দোকানর তরফ থাকি। জি, খাইলে মুই এফুটা আনাইলাউক্কা। ভাই সাবর নাম কিতা? আমার নাম মুতলিব। ইয়া, যে বড় নাম বা, মুতলিব। আমরা তো আগে হুনতাম মুতলিব ভাই অকলর শক্তি বেশি থাকে। আগে আব্দুল হামিদ, আব্দুল রশিদ, মুতলিম, ওটা থাকতো নায় নাম। এরা শক্তিশালী মানুষ থাকে না, এরা তো খানি খাইতা ন্যাচারাল। বিরুন চাল খাইয়া ফালাইতা 2 সের একলা। কাঠল গাছর, কাঠল বুলে গাছো লাগাইল থাকতো, কাঠলর খুয়া টুয়া বিচু ছিনাই রুয়াও খাই ফালাইতা। আপনার বেটা কিতা? আপনার ফুয়া নি? আমার ফুয়া। ফুয়া নি, চাচা নি? ও, ঠিক আছে, তো ঠিক আছে। ইলা আছে না মানুষ। রাখি দিলাম, আল্লাহ হাফেজ। ভালা থাকউক্কা। এক নজরে মুত্তির বাজার একটু দেখাইলাই থুড়া। নিচ দেখাইছি ভাই, ইটা কিতা করবায়? কপাল খারাপ থাকলে ওটাও অয়। বুঝছো নি? যার কপাল খারাপ, তার ঘরো মেঘ পড়ে। ইখান জানো নি? ও কপাল খারাপ, যেদিন কপাল ভালা অইবো, সেদিন দেখবা ইটা পাক্কা অইযিবো। টাইট। আওয়ামী লীগ সরকার থাকা সত্ত্বে আমরার ওলা কপাল বাদ অইছে। অবস্থা নাই, একবারে খাসরা। আর ইটা মোটা মোটা মশা। ডেঙ্গু মশার ডেঙ্গু মশা আতঙ্ক আছে। বেটা, ও তো করে দিছে। এগুলো ডেঙ্গু মশা। একবারে বড় বড় মশা। কয়েল জ্বালান জানো? জি।